বগা গু ছাড়ো, মার। বগা আমার মারিলিছে রে। কালা গাই, ও, ও। উঠ ভাই ভাই, আইজ তো দিনো আনছি এগু। বুড়া অউক আর জোয়ান অউক এগু আনছি। বগা আমার অউলা মাইর মারতায় নি, বুড়া বুড়ি দুইওগু মিলিয়া। আইজকুর ভিডিও দেখ ভাই, আনমু তিনটা বেটি আনমু ঘরো নিয়া আইমু, জোয়ানে বুড়া দুড়া কালা উলা সালা উলি তুলি জারা তালুরি। বগা আমার কোমর বেকা করিলিছইন। মদ খাইলে কিতা অইছে, আমার এইম ঠিক আছে। আমার বউ দুইওগু একলগে বাগাইয়া নেরা, ই বাজুত খালু আন্টি ছাড়া আর কুনুগু অইতো না। আইজ তারে যেন পাইমু, অখান দি ওলা আছে তাই। তুমিও তো বদমাশ অইবা, আমরা দুইজনরে জানি একলগে বাগাইয়া লইয়া আইছো। হেই, তুমরা তো দুইও হতিনেউ তো কইলায় আমারে। তুমরার জামাইয়ে মদ খায়, 7-8 বছর থাকি এগুর লগে সংসার কররায়, এগুর হুরতা মুরতা নাই। তুমরা কইলায় হুরতা মুরতা আসায়, তুমরারে আনতাম। অউ তো আমি লইয়া আইছি। ইনো এখন আমার দুষ কিতা? আনলায় তো ঠিক আছে, আরেক বেটার জমিনো আনিয়া 3 ঘন্টা থাকি দম লাগাইয়া থইছো, বাড়িত নিতায় না নি কিতা? আনলাম তো ঠিক আছে, কিন্তু আরেকটা কথা, আমার যে মা, কত জল্লাদ এক বেটি, তুমরার লাখান এক 10 বেটির কলিঞ্জা এই বেটির বুকুর ভিতরে আছে। অতার লাগি ডরাইয়া বাড়ি এখানো যাইয়ার না। আর মেইন সমস্যা ইখান নায়। এখন যদি মনো করো তুমরার বাড়িত নিমু, কিন্তু ঠিক আছে আমি নিমু, কিন্তু একটা মানে শর্ত আছে আমার। শর্তটা অইলো গিয়া, হুনো দিও গিয়া, অঙ্কা খালা ফাটি খানো বেশ আজকে গুরু কি দি। হিরমুনি চাইছ না? ও মাত অইছে গিয়া হুনো, মাত অইছে গিয়া আর এখন অনো যাইবা, যাওয়ার বাদে এখন তুমরা জিকার করবা, দিন কিতার লাগি তুমরা দিগু, তুমরা কার কিতা জিকার করবা না নি? তুমরা ওইটা কই বুলে আমরা জামাইয়ে একটু মদ চদ খায়, অতার লাগি আমরা জামাইয়ে ঘর থাকি ফিটি ফাটি বার করি দিছে। অউ আমরা আইছি দুইটা দিন আমরা অনো থাকমু, বুঝছস নি কিতা কইছি? ওলা দেখি কই, বুঝছস নি? কালা সিরি ওখান কইস, দেখি কান, আর তুই কইছ কান দলা ফেটি, বুঝছস নি? আর নাইলে আমার মার যে হুরনি ঠান্ডা, তুমরা খাইবা 20টা, আর আমি খাইমু 40টা। এখন আমারে চাও নি 40টা খাওয়াইতা না, তুমরা 20টা খাইতায়। অতার লাগি কইয়া দিলাম আরে, অউলারে জানখান বাঁচাইও আরে। ও বুঝছি, তুমি চাইতরায় আমরা দুইওগুরে নিয়া আনা বিয়া ঘরো হারাইতা। বদমাশ, উঙ্গা, লুচ্চা, লুচ্চা, ওই এক থাবড় মারমু, ঘুরি ঘুরি গিয়া পড়বে। হে, কিতা কইলে? ইয়া, ইয়া, আমার চড় মারতে, উঙ্গা, নটি, নটি দুইওগু হুনোতে। তুমরারে আমি কত বাকিরে বুদ্ধি শিখাই দিলাম। আমার বাড়িত আনা চিন দিয়া তুমরা দুইটা দিনকার রইছ কুনু বাকিরে। হে, তুমরার জামাইয়ে মদ খাইয়া তুমরারে আউরি নালে পাতার হুরইন দি, মুড়া দা দি, বুতা দা দি, মতো সেদায়, ফিটিয়ে কত নির্যাতন করে। এখন তুমরা ফুসাইলে যদি আও মোর লগে, আর যদি ফুসা না, তে যাও তুমরা, আমি যাইয়ার গি আমার বাড়ি। দেখি তোর বাপর ঘরো থাকস তে অনো থইয়া যা আমরা দুইওগুরে। আস্তা গাঁও ডাকিয়া আনিয়া জমাইলিমু। মাইনষরে কইমু হালার হালা বদমাশি করছত আমরার লগে। ফিটা খাইস না, আবার সময় আছে, হুশ কর, বেরো ধর, লইয়া যা আমরারে। বগা আমার, ইগুন্তরে আইনা কিতা অত বিপদি বনি গেলাম না কিতা? একটা হুনছি সকালে উঠার বাদে মাঝে উঠে খাইন, চা খাইন, বিরইন বাদি খাইন, অতা খাইন, হতা খাইন। আর ইগুন্তর জামাইয়ে সকালে উঠে ইগে খায় মদ, ইগে খায় গাঞ্জা। একটা হুনছি আর ইগে তুমার দাল অইয়া ইবায়দি আটে। কুন সময় কুন কাম বলাইবো। এখন বাড়িত যাইতাম বা কও চাই কিলা। মাইয়ে তো এখন হিনো গেলে রুন্দা দিবা, ইরা তো রুন্দা জীবনে অইলা দিছইন না, কত রুন্দা খাইছি। আর ইগুন্তর জামাই দুই দিন অইয়া উবা থাকি, আইয়া যদি পায়, তে বুতা দাদি তিনোগুরে সেদাইবো। যাইতাম কানো, কুন বগা যাইতাম কও চাই রে। কালা গাই আর দলা গাই এনে ঠেকি গেলাম না কিতা রে। ইয়া গের গের উসমা টেল মি। তুমি যেছা তা করো, আমরা দুইওগুরে লইয়া এবলা তুমি বাড়িত যাও। যুদিন যাও না লইয়া, তে অনো সারা গাঁওর মানুষ এবলা জমাইলিমু চিল্লাইয়া। দেখতায় নি চিল্লাইতাম নি? হেই, উঙ্গা সিনাল অকল, উঙ্গা তুরতুরা দি উঙ্গা সরকটি। বুঝছি তুমরা যাওয়া লাগবো না নি? আও, আও, দিও, দিও, সিনাল আও, আও। বেটার কাপড় ধর, বেটা বাগি যিবো। হেই, হেই, নয়া গেঞ্জি লইছি। বগা আমার জেলা দেই মাইরে বল দিমু। তুমরা এখন ছাড়ো আমার, ওদি ছাড়ো। ছাড়লে নি তুমি যাইবা গিয়া। ইয়া, ইয়া, সিঁড়ি নিবে, দেখি, দেখি, কিতা লোক দেখি, যাও, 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 যাও। এই উঙ্গা কালা কাবিন নি উঙ্গা, শয়তানর উঙ্গা গুড়ি কানর। ছাড়লে নি তো কি? ছাড়, ছাড়। বগা আমার তুমরা বাপর বাড়ি যাচ্ছ নি লইয়া। নয়া গেঞ্জি লইছি এদিন বিগ সিক করিয়া কথা হালে। আও দিও গো। সকাল থাকি এমনেও মালুল কিচ্ছু খাইছি না, মাথা সাথা এমনেও খারাপ। আইজ তারে যেন পাইমু অখান দি বকরা সের দিমু। ওই কালু আন্ডি, ওই কালু আন্ডি, বাড়িত কেউ আছো নি কালু আন্ডির মা বাপ? কিতা রে বাবা, কিতা অইছে? তুমার চিল্লাও কি? ওই বেটি, হকল জাগাত আতাআতি আর দারোগার লগে নি গতাগতি, ইগুরা তো দা দেখরে না নি, আস্তে মাত। দা অইলে কিতা অইলো? আমি কিতা ইগুরে জিগাইতাম না নি কিতার লাগিন বাড়িত আইছে? কিতা রে বাবা, কিতা অইছে? কালু আন্ডিরে কেনে তুকারায়? সাফ সাফ কইয়ার, আইজকু হাঞ্জার ভিতরে যুদিন আমার দুইও বেটি আমার ঘরো পাই না, তে পরিণাম ভয়ঙ্কর অইবো কইয়া দিলাম। আইচ্ছা রে বাবা, কুন্তা বুঝ পাইলাম না। অউ যে দা আতো লইয়া বাড়িত আইয়া যে তুমি ধমক দেরায়, হাঞ্জার আগে যুদি তুমার দুইও বউ বাড়িত পাও না, তে কিতা ভয়ঙ্কর ভয়ঙ্কর অইবো কও চাই? আমারে বুঝাইয়া কও, কিতা প্রবলেম? তুমার বউ যুদি তুমি ঘরো পাও না, তে ইনো আইয়া আমরারে ডর দেখাইবার দরকার কিতা, চিল্লাইবার দরকার কিতা? তুমার হুরু বউগু এমনেও কিছু বদমাশ গড়া, কানো দেখো তুরতুরাইয়া কানো ফাকানিত গেছে গিয়া, লগে বড়গু লইয়া গেছে। ইনো আইয়া ভয়ঙ্কর দেখাইবার দরকার নাই, এবার যাও বেটি তুকাও গিয়া ঘরো কুনবায় আছে। ও আচ্ছা, তুমি তাইন মনে কয় জানো না, কাইল হাঞ্জার আগে দেখছি কালু আন্টি আমার বাড়ির তলেদি ঘুরাফিরা করের। আমার দুইও বেটি কালু আন্টি ছাড়া আর কুনু মানুষর ইলা সাহস অইতো নায় যে আমার দুইও বেটি নিতো বাগাইয়া। আমার বেটি ওই কালু আন্টিউ বাগাইয়া আনছে। ও, হকল মাছে গু খায় আর লাড়ুয়ার উপরে বাউল যায়। তুমার বেটি কিবা আরো কিগে লইয়া গেছে, অখন আমার ফুয়ার উপরে বাউল। হ্যাঁ, মানছি আমার ফুয়া বেটিন বাগায়। তাও এগু আনে, একলগে দুগু আনার ই সাহস তার অইছে না, বুঝছো নি? এরে, ও ভাই হুনো চাইন, করায় যেন ফুয়ার দুগু আনার অবো সাহস অইছে না। কাইল যেতুকু অনো ফুয়ারে মাইর দূর করছলাম, আর ও অনগে তুমার ফুয়া কিতা কইছলো, একলগে রাইতকু দুইটা বাগাই আনমু। এখন ও মনে কয় বেটার বউ লইয়া আইছে, তুমার ফুয়া যদি খালি দুগু বেটি আনিয়া ঘরো হারাইবো, আগে তুমার ঠেং কল্লা আগে আমি একবার এক সাইড করমু, আর বাদে ফুয়া সাইড করমু কইয়া দিলাম। তুমার কুন দুখ আছে, ফুয়া কুন ভাষায় বুঝতে জানি না আমি। দেখছত নি, তুমরা অউ দিন দিওগুর মধুরি দামাইতে গুজেন। হে আমরারে ওভারটেক করিলিছে। করিয়া আমরার আগে হে আইছে। হুনতে নি আমার মাইর গলার সাবন। তিন গাঁওর বেটাইন্তে হুন্ডা। কইটা বুলে বাদিরে সেদ মারি দিতু মাগলিবা। আর এখন যদি আমি ই সময় যদি আমি হামাই, আমার ঠেঙ্গে কাফেরা মানি কি ঠেঙ্গ আইজ দেইতো। ওরে বাবা রে। এক কাম করো দিওগু রে, আমরা আবার ফেনি তলে গিয়া কুনু বাড়ি বন্ধ দিকে আবার বই গিয়া। ও জেনারেটর বন্ধ যাও, ওখানে লিখে তো বাতি জ্বালাই দিব। চলো, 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 চলো। ও মা, কামড়ির মতো গুন্দি করো। চলো, চলো, দৌড়াও, দৌড়াও। ও ভাই, ভাই, দেখছো নি গলার সাউন্ড? ই যে আজরাইল, ই সাহস নাই যে না কালু আন্টি বাড়িত দুগু লইয়া আইতে একলগে। যদি বাই চান্স লইয়া আয়, আমার ওয়াদা দিলাম, আমি নিয়া তুমারে নিয়া সমঝাইয়া দিমু। ই ক্ষমতা নাই, আল্লার দোয়াই রে, তুমারে জুড়াত তুমি যাও গিয়া। আর নায় আমার উপরে দেখরায় নি কি গরম পানি চলের। যাওগি রে ও ভাই, যাওগি, তুমার দা খান রে বা, ও তলে দিত, ও যাওগি রে ও ভাই, এরে যাওগি, তুমার জুড়াত রে বা, তুমার বউ যদি লইয়া কালু আন্টি। মনে হয় গেছে রে। তোর মধুরি জামাই গেছে। আহ, অখন যাই। ওই, ছাড়, ছাড়, ছাড়। সাহসর দরকার অইছে, ও, ওর তো লাগে না, তুই রে, তুই রে, ইটা করো কিতা লাগি? আজ ভাই একটু না হাল করি। ওই, ও মাই। গলা থেকে আর না। মাই। তুলা, তুলা, সাহসর দরকার। ও মাই, এই, ও মাই, ও মাই, মাই গো, ও কালু গো, তুমি বাড়ি যাও না, আমি বিপদো আছি, বাড়ি যাও। ও মাই, আমার জাদু আইছো নি? ও বাবা, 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 মাই ইয়ার। অত সময় তাই ডাকিয়া গলা ফারো রে বাবা, বাবা। মাই। তুমি লইয়া আইছো নি বাবা, দন? মাই, আমি কইয়ার মোর মাতখান হুনো রে গো। আমি জানি তুমি মোরে ফিটিবা, হ্যাঁ? মোর মাত অইলো গিয়া কিতা, কিতা জানো নি? ও দিন এখান যে দুগু বেটি, হ্যাঁ, ঠিক আছে, ঠিক আছে, এই দিওগু একটা, মানে, একটা অসুবিধা নাই, পড়িয়া আরি। মাই, ও দিন দুগু বেটি নানি, ইগুন তোর জামাইগু মদ খায় রে গো, বুঝছো নানি? আর মদ খায়, খাইয়া বুঝছো নি, রাইত ওলা খুব বেজুতি দিওগুরে ফিটিয়ে। ফিটিয়া বুঝছো নি, আর তো হাঞ্জার সময় বুঝছো নি, আমি বাজার থাকি আইয়ার। আবার বাদে হুনো গো মাই, আমি জানি না তুমি ফিটবা। আবার বাদে বুঝছো নি, দিও বেটি দিকে ফতর দারো বইয়া কান্দিতরা। কান্দা বাদে আমি দিকে বললাম, "কিতা অইছে?" তারা জিগা করছি গো ভাই, জিগা কইন তারা খুব পিটিতে বুলে জামাইয়ে বুলে ফিটিয়া খুব বাড়ি গেছে। এখন তো আমার জিগা করতা বুলে, "ভাই, কুনু ভাই দি তুমার একটা লাইন থাকলে আমার আইজকু রাইতখান একটা সুযোগ দেও, আমরা কাইল যাইমু গিয়া, আমরা ইনতে তুমার ইনতে যাইমু গিয়া, ইতার বাড়ি ও লঙ্কা ফুজাই, লঙ্কা।" এখন দেখলাম আমি চিন্তা করি, দুগু বেটি অসহায় পড়ি দিবা, কিন্তু রাইত পাইয়া আমরা হামসা তামসা করি, আমরা কিন্তু কিডন্যাপিং করি, তা পারে, ওখান ভাবি এরকম আই, আনলাম অনো। কুনু ভাই থাকলে এক রাইত কিলা সুযোগ না, কাইল সকালে উঠিয়া। ও মাই গো, আমার ফুয়া তো দয়াল বাসা কান্দে দিলে, বাবা, বাড়া রাখবার লাগে না, বাড়া ঠিক গো। মাইয়ে বুঝিল চিন্তা করছো নি? ওই তো মাই বাড়াই দিতে আর খুব ভালা অইতো। 1000, 1000 দিলেই ভাই। ওই, ওই। ও আচ্ছা, বুঝছি, তারা অসহায়, তারার ইষ্টি গুষ্টি খানদান, তারার কুনুগু নাই, তারার বাড়ি দূর অয়, তারা অনো এক রাইত রইতা তো। আচ্ছা, অইবো রইবা, কিন্তু আমার এখান মাত, তারার একদিন না লাগে, আমি দুই দিন রাখিয়া সুন্দর করি তারার বাড়ির মানুষ আইলে আমি সমঝাইয়া দিয়া দিমু, নাইলে ফোন মারাইয়া আনাইয়া দিয়া দিমু। কিন্তু বাবা, তুমি আইজকু এখন তুমি বারইয়া যাইবায় গি, 5 বছরর লাগিন বিদেশ, এর আগে জানি তুমার চউখ আমার বাড়ির দ্বারা কাছে দেখি না। ও মাই, আমি কুনুদিন এগো বিদেশ গেছি না, আর মুই তো বিদেশ যাইতাম, গিয়া রইতে পারতাম না। আমি কাপড় ধোয়া, রান্দা বাড়া, এই সেই গিয়া করি, অত দোয়া না তুই ও মাই গো, তো মায়া আমার ফুয়ার দেখা নিয়া বিদেশ যাইতো মানে না, চুপচাপ বাবা বিদেশ যাও। আমার মাত হুন খিয়াল করি, তোর মা অইলে এক ফেসুয়া, আর তুই নইলে আরো ফেসুয়া। তোর মা যার ফেসুয়ামি করি তোরে বিদেশ পাঠাই দিতো 5 বছরর লাগিয়া, আর তুই যে ফেসুয়ামি করতে, ফেসুয়ামি করি সারে ও দিওগু আমার ঘরো হারাইতে। হুন, ই দিওগুর জামাই অইলো গিয়া মদ খায়, ইগিয়ে তুমার গাঞ্জা খায়, দিনো পরর দা লইয়া ঘুরে। তুড়া আগে আইছে আমার বাড়িত, আইয়া যা ধমকি দিয়া গেছে জানোস নি? বাবা নু, তোর কাছে জুড়াত, তোর আর কুনু কিছু করার দরকার নাই, তুই ঘরো হামা, তোর মারে লইয়া যা। আর তারা দিওগুর জিম্মা আমি লইমু। আর তুমরা দুইওগু ঘরো যাও। তারা দুইওগুরে, তারার জামাই এমনেউ আইবো, তার জামাইর আতো তুলিয়া দিমু। ওই, না আমি ঘরো যাইয়ার, তোরাও বও। আমার মাথা খান না, স্যার। ওই, ও ভাই, ও তো বেশরম। বগা আমার মারিলিছে রে। কালা কাই, ও, ও, নাকি, ও। ওই রে, ওই রে, ওই রে। কিলা ফালাইছো? ও কালা কাই, কি ফালাইছো তুমি? তুই ফালাইছো। তুই ফালাইছো। তুই ফালাইছো। তুই ফালাইছো। তুই ফালাইছো। দম লাগো, দম লাগো। আমার মাত এখান দুইওগি হুনো। তুমরা বাড়িত যাও। তুমরার জামাইয়ে মধুরীকে কাটউক, বাটউক, যেছা বেং করউক, আমি ইতা কিচ্ছু জানি না। আমি আমার আগে যেলা আছলাম, আমি আমার এলা এখন থাকতাম চাই। আমি আমার বিয়ার গিয়া 5 বছর আমার বাড়িত আইতাম নায়। কিন্তু কালা কাই আর দলা কাই দুইওগি হুনো, তুমরা বাড়িত যাও, আরে তুমরা যেছা বেং করো। আমি আর তুমরার মধুরী জামাইর আগে দিয়া কথা পারতাম না। আমি আমার পথে যাইয়ার গিয়া। ভালা থাকো। দুইওজন পা ধরিয়া কইয়ার নমস্কার, যাইয়ার গিয়া। বুঝছি, ইলা করি অইতো নায়। আমার মাইয়ে এমনে আমারে ফিটইন না, এমনে আমারে বকইন না। ফিটইন, বকইন, মারইন। অউ দেখ, কিতালে ফিটইন? আমি মাত্র বিয়াতি বেটিন অতা লইয়া আইও, কালা কালা, দলা দলা, হাগুলি বেটিন লইয়া আইও বাগাইয়া। এগুতা গছইন না। বুঝছি। নয়া কইনা বেটি এখন কুনবা থাকি আনিলিমু। এখন তো হালার মাইয়ে কিলা গছইন না দেখমু চাইন। ইতা করি আর তো অইতো না। ইতা যদি করি তে খালি মাইরও খাইবার থাকমু। যাই চাইন।